สวัสดีเจ้า คลิปนี้นะเจ้า เฮาจะมาอู้เถิงกำศัพท์กำว่า ใค่ ใค่แปลว่า อยากหรือต้องการ อย่างเช่น ใค่ได้เครื่องสำอาง แปลว่า อยากได้เครื่องสำอาง ใค่ได้ขนม แปลว่า อยากได้ขนม ใค่ได้ตังค์ แปลว่า อยากได้เงิน ใค่ ถ้าไปต่อกับกำอื่น ก็ความหมายก็จะต่างออกไปนะเจ้า มีหลายกำเลย อย่างเช่น ขะใจ๋ แปลว่า รีบๆ ขะใจ๋เร็วๆ แปลว่า รีบๆ หน่อย ใค่ฮาก แปลว่า คลื่นไส้ อยากอาเจียน เมาหัวใค่ฮาก แปลว่า เวียนหัว อยากอาเจียน ใค่โต้น ใค่โต้นก็คล้ายๆ กับใค่ฮากเหมือนกั๋น แต่ใค่โต้นคือ จะออกจะละออกมาเลยนะเจ้า จะพุ่งออกมาเลย ใค่หัว แปลว่า หัวเราะ เวลาเฮาฟังเรื่องตลกๆ เฮาก็จะใค่หัวออกมา แปลว่า เวลาเราดูเรื่องตลกๆ เราก็จะหัวเราะออกมา ใค่หลับ แปลว่า ง่วง มันเดิ็กแล้ว น้องใค่หลับ แปลว่า มันดึกแล้ว น้องง่วงนอน ก็ลองเอากำหมู่นี้ไปฝึกอู้ฝึกใจ๊กั๋นผ่อนะเจ้า อยากหื้อเย้ยทำคลิปเกี่ยวกับกำศัพท์อะหยังก็คอมเมนต์ตังลุ่มนี้ได้นะเจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ นะเจ้า แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย